ยามเว้า ยามว่า เห็นอยู่บ่ล่ะ ภพใดมันเป็นทุกข์ นั่งอยู่นี่ มันคือมีแต่ทุกข์เบิดแท้ มันคือบ่พ้นจักเทื่อ มันละสิบ่พ้นทุกข์หรือไผก็ดี มันสิตายถิ่มก่อน จนตายแล้วมันสิไปอยู่ภพใดอีกบาด มันก็มีภพเดียวนะ มันเกิดเป็นพ่อเป็นแม่เป็นลูก ก็อยู่ภพเดียวนี่ สิไปภพใดอีก ว่าตกทุกข์มันก็บ่ฮู้จักขึ้นจากทุกข์ นี่แหละเพิ่นว่านั่งฟังธรรม มันบ่เห็น บ่ได้ดวงตาเห็นธรรม ทุกคนนั่งอยู่นี่ก็อยู่ในบ้านชาติเพิ่น ตั้งแต่บ่มีชาติมันก็บ่ได้มาเกิด ชาติคือความเกิด ก็อยู่ตำบลศาลาเบิดนั่น เกิดมาแล้วก็มาศาลา สิไปอยู่อำเภอใดบัดนี้ ก็สิอยู่อำเภอพยาธิ จังหวัดก็มรณะตายลูกเดียว เจ้าสิไปอยู่ไสบัดนี้ ก็ยังว่าภพชาติคือความเกิด สุขมันก็เฮ็ดเอาตั๋ว มันจั่งสิไปได้ คันว่ามันไปได้ โอ้ย เจ้าจะไปเฮ็ดหยังก็เบิดมื้อเลย นอนว่าแต่แนวเดียวนี่ ภพนี้ทุกข์ ภพนี้ทุกข์ ภพนี้สุข จ่มอยู่เบิดมื้อ เป็นหยัง ตราบใดมันบ่ถิ่มของขี้ร้าย สิให้มันมีความสุขมันก็บ่มี เพิ่นก็ว่าให้เอาแม่เป็นตัวอย่าง มันก็บ่ได้ติละคู่มื้อ ลูกกับแม่ก็จักแม่นไผดีกว่ากัน แม่ก็บ่ด่าแต่ยามนอนหลับ ขนาดนอนหลับอยู่เพิ่นก็ยังด่าเลย ลางเทื่อก็สอกท้องเอา ติดพุ้นนอนอยู่ข้างเกือบตาย ลางเทื่อเพิ่นก็ตีนเตะเอาว่า ลางเทื่อก็ได้ไล่คุบเอา นั่นน่ะเพิ่นว่าจิตมันไปติดอีหยังมันก็อยู่นำอันนั้น ยามสิตายก็พุทโธ พุทโธเด้อ สิว่าแต่เป็นผู้รู้ผู้ตื่นอยู่หั่น ยังมีลมหายใจบ่เห็นรู้หยังจักอย่าง ปล่อยเวลาให้มันถิ่มไปผ่านไป ก็เบิ่งไปนี่ล่ะ สังคมคู่มื้อ บ่ทันได้ซื้องัว ผิดกันแล้ว ผิดกันย้อนมันสิไปกินบักพริก พริกก็บ่ทันได้ปลูกพอต้นอยู่ งัวก็บ่ทันได้ซื้อ ผิดกัน เข้าวัดก็คือกัน เข้ามาเอามาเฮ็ดอีหยัง มาเอาอีหยัง เดี๋ยวว่าแต่เพิ่นหมู่อยู่หั่น ผู้ใดเฮ็ดบ่ดี ผู้ใดเฮ็ดดี คันสิมาเอางัวนี่ อยู่บ้านมันก็สิอึดซั่นบ่ นั่งอยู่นำลูกนำหลานก็สิพอได้คุกมันอยู่ตั๊ว เพิ่นก็ว่ามาเฮ็ดให้มันดีกว่านี้ เบิดแนวเว้าไป เว้าตั้งแต่พื้นลูกไผลูกเขยอยู่หั่น จบลูกไผลูกเขยก็ลามไปใส่ครูบาบัด บ่แม่นเฮาสิมาปฏิบัติเอาม่วนนั้น ม่วนนั้นเพิ่นมีแต่บอกให้หยุดไว้ มีหยังก็ให้ฟ้าวย้อนเอาซั่นตั๊ว แนวมันสิได้ใช้ ความบ่ดีก็อย่าออกไปว่าให้เขา ที่ละไปก็ดี ก็ยังเอามาเฮ็ดแนวมันดี คันว่าแม่นตัวอย่าง เจ้าได้หยังนำเพิ่นแหน่ เพิ่นก็ตายถิ่มแล้ว 90 กว่าปีแล้วเพิ่นก็ดี ยังแต่รอแต่สิสลายถิ่มเท่านั้น แต่ว่าความดีเพิ่นบ่เบิดเด้ ไปอยู่บ่อนใดก็มีแต่ความดี มีแต่ผู้คิดฮอดคิดถึงเพิ่น เมื่อเฮาไปนั่งอยู่บ่อนใดมีแต่เขาซัง เขาบ่ได้คิดฮอดจักเรื่อง ไปเห็นเขาหุบขนมหลายก็ซังเขา เห็นเขาอิหยังหลายก็ซังเขา บัดนั้นยามเจ้าของหุบ ก็สิบ่ ผู้อื่นก็สิบ่ซังคือกัน สิมาเฮ็ดซ้ำนี่มันก็บ่ได้แล้ว ก็ลองให้ครูบาหุบเอาเบิดเบิ่งติล่ะ เจ้าก็สิซังกับครูบาเบิ่งติ หลวงปู่ใดล่ะ เอาหลวงปู่เทียม เอาจนเบิด เว้าจนลิ้นสุดอีกทีนี่ก็ดี ของขี้ร้าย เพิ่นก็ยังว่า ของขี้ร้ายของไผของมันก็ปิดไว้ ยามมีการมีงานก็เอาแต่แนวมันดี ออกมาใช้นำพี่นำน้อง ให้เขาได้กินอิ่มหนำสำราญเมือบ้านเมือช่อง คันเขามาขี้ให้เจ้าเมี้ยนลองเบิ่งติล่ะบาด ฮอดมื้อตายมันก็บ่หลง เพิ่นว่า แต่เฮาไปขี้เขาเมี้ยนอีกบาด บ่มีแนวหลง ก็ยังว่าฝึกหัด ด้วยวาจา ด้วยความไปยิ้มแย้มแจ่มใส เจ้าของบ่ได้กินก็อิ่มนำเขาซั่นตั๊ว อันนี้ย้านแต่เขาหุบหนีเบิด เชื่องไว้แน่เพิ่นว่า เดี๋ยวมันสิเอาไปเบิดเพิ่นว่า ข้อยบ่เห็นนั่นแหละ มันคือจั่งเห็นอยู่ ข้อยเห็นหมู่ไปรับบิณฑบาต ข้อยก็ยังบ่ม่วนนำเพิ่น ข้อยก็ยังนั่งเฉยอยู่ ว่าแต่เขาได้กินดี ได้กินอิ่ม ว่าแต่บ่แย่งกันกิน คนเฮามันบ่รู้จักหมดทุกคนดอก บ้านใดก็บ่แม่นสิเข้าใจ เจ้าของมาอยู่อำบำอยู่ก็ยังบ่เห็นดอกบาด ก็เบิ่งแนวมัน คันสิ่งใดมันดีไปบ่ได้ เขาก็คิดฮอด ไปวัดบ้านโคกสำแหละ ข้าวก็บ่ได้กิน โยมวัดเพิ่นย่างง่วงๆ อยู่ ไว้บ่ได้กิน บ่จุ จะไปวัดอื่นก็สิเว้าพื้นเขาคือกัน สิไปเก็บเอาขนมแด่เขาก็ฮ้องใส่ เซา แม่ใหญ่ เซา เซา อย่าเฮ็ดจั่งซั้น เครียดให้เขาติว่า กูบ่มาหัวมันจักเทื่อหรอก ถืกลูกหลานด่าล่ะเพิ่น มันก็จั่งซั้นแหละ ก็เขาไปเอาของขี้ร้าย ไปเอาแนวมันดี ไผสิไปฮ้องใส่เจ้า ไปกินไปทาน ข้อยก็ยังบอกอยู่เรื่อย ของเจ้าเอาไปน่ะ เจ้าจะไปจกออกเบิด จ่งไว้แต่กินเจ้าของแน่ ยามไปเอาบ่ได้หยัง ก็จะไปจ่มมันติล่ะ จะเอาแนวมันเหลือ แนวใดก็บ่เอาก็เอา ก็เป็นผู้ฉลาดจั่งตัว อิหยังก็ดี คันว่ามักน้อยสันโดษมันก็บ่ได้ติ คันได้เข้าก่อนแล้วย่างใส่ถึงกะละมังตัวนั้นเป็นตาหุบ ปฏิบัติ หุบใส่ หุบใส่กะตาแล้ว เสยเตเวยอยู่บ้าน นี่ล่ะว่าหลวงพ่อหนายเพิ่นว่า มันก็เป็นเปรตไปแต่พี้ติล่ะ ไผว่าตายยามตายไปเป็นเปรต ก็เป็นแต่บ่ทันตายไปตั๊ว เปรตโยม เปรตครูบา แต่แนวมันผิดน่ะ มันพาเป็น แนวใดบ่ดีก็แก้ไข แต่มันดีอยู่แล้ว เอามาใช้มันก็บ่ผิด เจ้าอย่าไปว่าเจ้าดีแล้วเด้ ยามลูกหลานมาบอกก็ฟังเขา คนเฮาถ้ายอมฟังผู้อื่นมันได้ดีเบิดเด้ มันไผสิมาเตือนก็ฟังเขาเบิด มันก็สิเอาดีนำเขาเตือน คันเฮาเฮ็ดดีเขาบ่เตือนเฮาดอก ปฏิบัติดีเขาบ่เตือนเฮา คันเฮ็ดผิดเขาจั่งเตือน ก็ส่ำเฮาบอกลูกบอกหลาน อย่าไปหั่นเด้อ ต่ออยู่หั่น มึงอย่าไปเด้อ คันมันเห็นมันก็บ่ไป คันมันบ่เห็นมันก็ย่างตลอดติ คันมันเจ็บแล้วมันจั่งหยุด ฮู้จักมันต้องมา อันนี้ก็ลูกหลานว่าให้แน่ก็งอแงไป ก็ยังว่าคนหลายคน คันเขาบ่เป็นก็บอกเขา เขาเฮ็ดอิหยังก็บอกเขาเฮ็ด หนี หนี อย่ามาใกล้กู หนีไปเฮ็ดอยู่ไส เฮ็ดบ่เป็นก็อย่ามาเฮ็ด บัดว่า มันบ่เป็นก็สิบ่บอกเขาเฮ็ด มันสิรู้จักเป็น ขวางหูขวางตากู หนีไปทางใดก็ไป คันเขาว่าเจ้าจั่งซั้น เจ้าก็สิเครียดอยู่ ก็สิเครียดคือกัน นี่เฮาบ่เป็นพระอรหันต์นี่ ก็อย่าว่าทุกคนให้ร่วมสมานสามัคคี คอยบอก คอยเตือน คอยบอก คอยสอน คนเฮามันต้องเอาดีนำคนบอกว่า ต้องบ่ได้เป็นหมดทุกอย่าง อย่างน้อยมันก็ได้เฮ็ดซอยกันหมดคู่แนว อันนี้เห็นเขามานั่งเฮ็ดนั่นก็หน้าบูดบุกตุ้มคือว่าน่ะ ไผละเอิ้นมันมา ก็สิบ่ให้เขาไปทางใด ไปก็ดี นี่แหละมันเพ่ มันก็เพ่นำความเว้า คนบ่เข้าวัดมันก็ย้อนความเว้า แต่เขามาเห็นแล้วเขาก็ส่ำปลาสิลงหลี่เจ้านั่นแหละ คันเห็นหม่องสิลงมัน มันสิดักมาให้ตายเลย ก็ปลาหนีตั๊ว แต่มันสิลงบาดนี้ ย้อนปากน้อยๆ นี่แหละมันผิดกันอยู่บ่เซา ก็ยังว่ามันเฒ่าแล้วก็ต้องฝึกลูกฝึกหลานเจ้าของเป็น นั่งเบิ่งกำลัง ให้กำลังใจเขา เฮ็ดจั่งซี้หล่า เฮ็ดจั่งซี้ ก็บอกเขาดีๆ ซั่น ลางเทื่อก็ไปแล้วไปเอิ้นหมู่สูมา มันก็จั่งซั่นล่ะคน ก็ยังว่ามันได้ดีนำผู้อื่นบอกเพิ่นน่ะ บ่แม่นพระมึงอย่ามาบอกนำกูเด้อ เพิ่นก็ยอมรับฟังนั่นตั๊ว เพิ่นว่าก็ดี ข้อยเว้าแนวมันขี้ร้ายซื่อดอก ข้อยบ่ได้ด่าผู้ใดดอก ข้อยด่ากิเลสคนซื่อๆ ผู้ใดมีกิเลสมันก็เป็นซั่น เด้อ เด้อละใส่ ก็ยังว่าความสามัคคี เฮ็ดหยังมันก็สำเร็จลุล่วงไปด้วยความสรรเสริญ ก็สำเร็จลุล่วงไปด้วยความนินทา มันก็ฟังอยู่ มันก็หมดปีหมดชาติอยู่นั่นเด้อ เฮาบ่ได้เอาดอกความสรรเสริญก็ดี แต่ว่าความสามัคคี ได้กินบ่ได้กินก็อย่าจ่ม มีหยังก็กินส่ำมันมีกิน เพิ่นว่า มันบ่มีแนวกิน หาบักหุ่งก็บ่อึด ตำบักหุ่งกินก็แล้ว ก็ยังว่า เอาใจเพิ่นมาใส่ใจเจ้าของ เอาของเจ้าของมาใส่ของเขาว่า ความเครียดมันก็มีคู่คนล่ะ ผู้สิบ่เครียดมันก็มีอยู่บ่ มันบ่มีดอก มันเจ้ามาจ่มข้อย ข้อยก็สิเครียดอยู่ก็บ่จักดอก ข้อยบ่ปากนำเจ้าซื่อ ก็สิว่าเพิ่นเครียดบ่เป็นดอก ก็ลองเบิ่งติล่ะ ลองจ่มเบิ่ง ก็บ่ปากซื่อๆ ปากมันก็บ่ดีขึ้นเนาะ บ่เห็นบ่ แมงวันกับเผิ้งมันชวนกันไปหากินหาทาน เผิ้งก็ชวนแมงวันหาบิน หาแนวหอมๆ นะ มันจั่งแซ่บ โอ้ย ของข้อยบ่ได้บินหายาก ยามมื้อเช้าเขาไปส่ง บ่อึดบ่อยาก เพิ่น มีแต่ผู้มาส่ง มีผู้มาส่งฮอดหม่องฮอดที่ ข้อยบ่ได้บินคือเจ้าเด้ เพิ่น เจ้ามีแต่บินหาจั่งใด ข้อยบ่ได้บิน เขามาส่งฮอดหม่องเลย เพิ่น บ่เห็นบ่ พ่ออีหนุ่มส่งมายามมื้อเช้า ไหลเบอะเบอะเบอะลง ญาติกันกินอยู่พุ้นบาด ข้อยบ่ได้บินหายาก เพิ่นว่า หมู่เจ้านี่ทุกข์บินหาอยู่บ่เซา ชวนมันไปหั่นมันก็บ่ไปบาด ไปชวนหมอหนีมันก็บ่หนี นั่นแหละ เพิ่นว่ามันของไผของมัน บุญเจ้าก็สิเฮ็ดแทนกันได้ซั่น ตราบใดเจ้ายังซังผู้อื่น ไปจนฮอดมื้อตายมันก็บ่เกิดผลคือเก่า ไปก็ไปซังแต่หมู่ อยู่บ่ได้ก็ซังแต่หมู่ มันก็เป็นไปเบิดคู่แนว บัดนี้สวดแบบถอนความพอใจและความไม่พอใจ ก็ถอนถิ่มทันที แนวมันบ่พอใจ ก็เอาในสิ่งที่พอใจสิ สวดไปก็พิจารณาไปนำ เพิ่นให้ถอนอีหยัง เพิ่นให้หยุดอีหยัง เพิ่นให้เซาอีหยัง เพิ่นบ่ได้ให้เซากินเด้ คันผู้ใดเซากินน่ะกุศลาโลด เพิ่นบ่ได้สอนให้เซากินข้าวกินน้ำ อยู่บ่ได้ก็กิน เพราะมันประทังชีวิต เพิ่นน่ะ อันนี้ก็วันแม่ ตั้งแต่อดีตเพิ่นเกิดมาจนปัจจุบันก็ยังคือเก่า ก็บ่แม่นดีมันคู่แนว ตัวบ่ดีมันก็มี ตัวใดดีก็เอาไปใช้ เพิ่นก็บ่แม่นสิได้สร้างดีหมดทุกอย่าง ผู้หนึ่งเป็นน้ำ ผู้หนึ่งก็เป็นต้นไม้ ซั่นตั๊ว ปลูกไม้ก็เอาน้ำรด ใจเจ้าบ่ดีก็เอาบุญเข้าไปเสริม ซั่นตั๊ว บอกว่าเจ้าของบ่มีบุญก็ฟ้าวเฮ็ดเข้า ซั่นตั๊ว ความตายบ่ได้ถามหมู่เจ้าเลย ข้อยบ่ทันเฒ่า ข้อยบ่ทันตายเด้อ ข้อยยังสิอยู่ไปอีกโดนอยู่บ่ล่ะ มันสิเว้านำเจ้าบ่ล่ะบาด ลางเทื่อบ่เห็นฮอดข้าวก้อนหนึ่งก็บ่ตกบาตรพระ ก็ตายถิ่มซื่อๆ เพิ่น แต่ว่าข้อยเห็น พากันนั่งเบิ่งแต่หน้าครูบา จักมื้อใดมันก็สิได้เบิ่งล่ะเนาะ ตื่นเช้ามาก็นั่งเบิ่ง มันได้เห็นก็เอาตั๊ว บ่หาแต่เฮ็ดยาก ได้นั่งเบิ่งหน้าเพิ่นก็เอา ก็จั่งซั้นแหละเพิ่นว่า สิให้มันได้ความดี ตกภพทุกข์ เฮ็ดจั่งใดสิพ้นทุกข์บาด ตกอยู่ภพสุข เฮ็ดจั่งใดสิมีสุขอีกบาด บ่แม่นเว้าแล้วไปเด้ เพิ่นน่ะ บอกว่ามาพิจารณานำ มันก็จั่งสิเข้าใจซั่นดอก อิหยังมันก็มีประโยชน์ ข้าวมันก็กินคำเดียวก็มีประโยชน์ เพิ่น ผู้บ่กินมันก็บ่เห็นประโยชน์มันหรอก ขนาดข้อยอดอยู่ 7 มื้อ ข้อยก็ยังคิดฮอดอยู่ว่าข้าวมันมีประโยชน์แท้เด้ นั่งอยู่ก็หอม เห็นแม่ออกใส่บาตรอยู่ก็หอมกุ้มลงมา จกมาใส่ซะเนาะ ย่างนำทาง จกมาใส่ซะเนาะ คันบ่ย้านความคิดเจ้าของ มันก็จกกินไปสู่ทาง มันก็สิไปจกจั่งซั้นก็บ่ได้ ก็ต้องเฮ็ดนำสัจจะเจ้าของนั่นน่ะ จ้าของสิบ่กินน่ะ ก็เซามัน ตัวอยากก็เซามัน อดให้มันเป็นหยัง เราอดข้าว มันได้อีหยัง เราอด มันบ่ได้หยังเลย แต่ว่าเฮ็ดให้มันฮู้ซื่อ แต่ว่าแม่ออกเพิ่นขัดพาข้าว บางเทื่อก็พ่อขัดพาข้าว ไปตายทางใดก็ไป เพิ่นขัดพาข้าว ยามใจดีโง่มากินคือเก่า ไผมันสิไปขาดได้ ขาดเวลาหนึ่งก็ตาเขียวเลย มีกินมันก็ดีกว่าบ่มี เฮ็ดดีไว้มันก็ดีกว่าบ่เฮ็ด ทุกวัน ดีออกจากจิตใจ ดีออกจากวาจา เห็นผู้ใดปฏิบัติให้เบิ่งก็เอา มันเฮ็ดบ่ทันได้ก็เบิ่งไว้ก่อน แต่อย่าเห็นไปโดนหลายหรอก อิหยังมันคือกันเบิดดอก อยู่ในโลกอันนี้บ่ต่างกันจักอย่างเลย เจ้าสิเกิดเป็นอิหยังบ่ต่างกัน เกิดเป็นสัตว์เดรัจฉาน สิว่ามันบ่รู้ มันก็รู้อยู่ ผู้ใดเอาข้าวให้กินมันก็รู้ ผู้บ่ให้มันจักเทื่อมันก็เห่าซั่นตั่ว บ่ไปหัวมันเด้อ กุฏิหลวงพ่อมีแต่หมาพัน เอาไปเอามาก็ไปว่าหลวงพ่อหมาติ ไปหาเพิ่นติ หมาเต็มเลย ก็เป็นจั่งซั้น เจ้าบ่ว่าผู้อื่นเขาก็ว่าอยู่ เจ้าอาวาสทุ่งศรีเลี้ยงแต่หมาเต็มวัดจุเพิ่นน่ะ ไผสิไปวัดเพิ่นได้ ก็จั่งซั้น ก็ยังว่าอิจฉามัน คันเฮาอยู่บ่อิจฉาผู้ใด มันก็อยู่นำกันได้เบิด บ่เห็นบ่กามันอิจฉาข้อย มันซังข้อย มื้อใดบ่เอาข้าวให้กินมันก็บ่ง้อย แนมเบิ่งหน้าข้อย ฮ้องใส่ข้อยบาด จักมันด่าภาษามันแนวใดแล้วข้อยก็บ่ฮู้ แพงกิน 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 มันว่า บ่ง้อย แนมเบิ่งหน้าข้อยเต็ม มื้อใดให้กินมันก็กินอิ่มแล้วมันก็ไป มื้อใดบ่มีข้าวให้มัน มันก็มาง้อยด่าข้อยอยู่หั่นติ ด่าข้อยก็บ่เครียดนะ ข้อยบ่ฮู้ภาษามัน เพียงแต่ว่ามันว่าแต่กา กา แต่มันหยังละกา อันนี้ก็เสียเปรียบ เกิดเป็นสัตว์ก็เสียเปรียบนกยูง ทั้งๆ ที่เจ้าของก็มีปัญญากว่านกยูง แต่ละโตก็ทาขี้หมิ่นหม้อไว้เบิด นกยูงก็ทาขี้หมิ่นหม้อดำปื๊ด บาดนี้นกยูงก็เลย เจ้าต้องมาแต่งให้ข้อยก่อน ข้อยจั่งสิแต่งให้เจ้าทีหลัง ก็ไปแต้มให้นกยูง ให้มันมีสีนั่นสีนี่ ให้มันแนมเบิ่งให้มันสดสวยงดงาม แต้มเขาเสร็จเขาละบินหนีที่บ้าน เพิ่นละดำอยู่คือเก่าบาด นั่นที่ละมันแพ้เปรียบเขา อันนี้ก็สิหาไว้ให้เขา เจ้าของก็ตายถิ่มบาด อิหยังก็ดี มันสิคือนกยูงกับกาเด้ อิหยังก็เฮ็ดเอาซั่นเถาะ บ่เฮ็ดมันก็บ่ได้ เจ้าสิไปเอานำไผบุญ คันบ่เฮ็ดเอา แนวใดมันดีก็เฮ็ดให้มันเกิดกับเจ้าของนั่นเถาะ แนวใดบ่ดีก็อย่าไปเฮ็ด เกิดโดยอิหยังก็ดีด้วย คันมันผ่านไปแล้ว ให้มันผ่านไป อย่าไปฟื้นมันขึ้นมา ไอ้ตัวมันผิดกันก็ไปฟื้นของเก่า ไปฟื้นของเก่ามา ผิดกันอยู่เลย แต่มันเป็นอดีตไปแล้วก็ผ่านไป อย่าไปเอามันฟื้นขึ้นมาทีนี้ นั่นแหละเพิ่นว่าอิหยังก็ให้สามัคคีกัน ผู้ใหม่ผู้เก่าก็ เจ้าสิบ่ตายบ่ เจ้าเข้าวัดก็ดี ทุกอย่างเจ้าก็สิบ่โยนไว้นำลูกนำหลาน ก็สิโยนไว้นำเขาเบิด ก็สิว่าหลานมันบอกบ่ได้ ลูกมันสอนบ่ได้ มันมีอยู่ว่าแนวสอนบ่ได้ แต่ว่าเฮาเว้าบ่เป็นซื่อๆ เว้านำลูกก็บ่เป็น เว้านำหลานก็บ่เป็น เขาก็บ่ฟังนะ ยามเขาหิวข้าวก็ไปเว้าให้เขา เขากินอิ่มพุ้นตั๊ว จั่งเว้านำเขา เดี๋ยวนี้ยามหิวก็ไปเว้า เตะพาเข้าใส่ตั๊ว เตะพาเข้าใส่ก็ยังไคอยู่เลย เขาสิถีบปากแม่ใหญ่ที่ว่า ยกมือสู่หัวเจ้าก่อตั๊ว นี่ล่ะเพิ่นว่าเนี่ย คันเว้าบ่เป็นมันก็เป็นไป กินอิ่มก็จั่งตี อยากตีลูกตีหลานก็ให้เขากินอิ่มซะก่อน คันเขาบ่ทันได้กินน่ะ เจ้าไปตีก็ลองเบิ่งซั้นแหล้ว ไผสิตายก่อนไผล่ะ สิว่าแต่เขาบอกบ่ได้ ของเฮาบ่สอนเขา มันก็ส่ำหมู่เฮา พ่อแม่ตายแล้วก็โยนมาไว้นำเฮา อิหยังก็เก็บไว้ แนวใดเฮ็ดได้ก็เฮ็ดไป เฮ็ดบ่ได้ก็ให้มันอยู่หั่น นี่แหละมันดีนำ มีคนมาตักมาเตือน มีคนมาโยนของดีให้ก็รับไว้ซั้นตั๊ว อย่าฟังผู้อื่นนำแน่ อย่าไปดีแต่เจ้าของเด้ แนวใดมันปฏิบัติได้ก็เฮ็ดไป นี่แหละของมันขี้ร้าย กับของมันเหม็น ขี้อยู่ดากอยู่ก้นเจ้ามันบ่เหม็นดอก เชื่อข้อยโลด เจ้าไปล้างออกมันก็เซา แต่มันออกจากปากเจ้า มันบ่จักเซา เหม็นจนฮอดมื้อตายตั๊ว ตัวนั้นมันล้างแล้วมันก็หายไป ตัวนี้ล้างบ่ได้มันก็บ่หายเด้ แต่ว่ามันมีเฒ่าหนึ่งเว้าให้ข้อยอยู่ ข้อยบ่ว่าซ่าเขา เพิ่นจะว่าซัง ซังมันบ่ตาย ตายก็อย่าไปมนต์มันมาหากูเด้อ เพิ่นก็เว้าไปซะทีละแนวมันบ่ดี ก็สิไปเอาบุญยามเจ้าของตาย สิไปแก้ไขนำเจ้าของตาย ไผสิไปแก้ให้บาด ก็ยังว่าซังฮอดมื้อตาย ไปไสก็บ่ได้ติบาด เข้าวัดก็เข้าบ่ได้ ไปวัดใดเขาก็บ่ให้เข้าบาด ไปหาขอกินนำผู้อื่นเขาก็บ่เว้านำ เห็นลูกหลานย่างเข้าวัด เอิ้นใส่เขา เขาก็บ่เว้านำ เขาละบ่งวกเบิ่งซ้ำ เจ้าสิว่ามันเว้านำกันง่ายซั่น ก็เบิ่งนั่นแหละตั๊ว การสื่อสาร คันเจ้าสื่อสารได้ก็บ่ว่า มันต้องมีอยู่ดอกคนดีกับบ่ดี มันก็ผสมผสานกันไป เฮ็ดบุญก็ทำบุญสังฆทาน สิเอิ้นพี่เอิ้นน้องมา เดี๋ยวจั่งเฮ็ด คันเจ้าบ่เอิ้นเขามากิน เจ้าสิเฮ็ดอีหยังซั่น คันเขามากินหลาย หุบหลาย บัดซังเขาบาด มาแต่บ้านใดล่ะ เพิ่นสิว่า คันเขาบ่มากินของเพิ่น โอ้ย คนบ่มาเนาะปีนี้ เพิ่นสิว่าอีกล่ะ คันเขากินหลาย หุบมื้อนำ ซังเขา ก็หาหม่องมันพอดีนี่สุดตัวเพิ่น คันเขาหุบ เอาเลย เอาเลยแม่ เอาเลย หุบเอาเลยหล่า ว่าซั่นตั๊ว คันเขามีกินเขาบ่หุบเมือดอก ก็ส่ำหมู่เฮา คันมีกิน มาส่งจังหันแล้วก็เอาแต่ปิ่นโตเปล่ากะต่าเปล่าเมือซั่นตั๊ว อันนี้บ่แล้ว ให้มันได้เท่ากันแม่ล่ะ เพิ่นว่า หุบเอาแต่ผู้เดียวหลาย ผู้ใดหุบหลายก็ซังผู้นั้นเด้อ ก็ยังว่าเจ้าสิมาเอาส่ำหมู่นี้ อยู่บ้านก็สิอึดสิอยากบ่ ก็สิพอได้จ่มอยู่ตั๊วนำหมู่ เกิดเข้ามาฝึกก็ฝึกแนวมันดีซั่นตั๊ว บ่มีผู้ใดฝึกให้ได้เด้ ก็อยู่นำกันเบิ่ง ฝึกเจ้าของไปซั่นตั๊ว มันก็เป็นจั่งซั้นตั๊ว ความดี เจ้าของก็หวิดไปแล้ว บาดนี้เพิ่นสิไปจ่มนำบ้านอื่นได้บาด ไปเบิ่งบ้านอื่น โอ้ย ยังฮ้ายกว่าบ้านเฮาเนาะ เพิ่นว่าอยู่เด้อบาด บ้านเฮาว่ามันคัก บ้านนี้แฮ่งคักกว่าเก่า ปัจจุบัน จอบเอาแต่แนวหมู่นั้นตั๊ว อิหยังก็ดี แต่ว่าครูบาก็คือกันเด้ มันเป็นแต่หมู่เจ้าเด้ เจ้าเลี้ยงข้าวต้มอิ่มหมีพีมัน เวลาบาตรก็เต็มบาตรคือเก่า ล้นฮอดบาตร หิ้วเป็นพวงมาคือกัน เบิ่งแน่ล่ะ หลวงป้า หลวงพ่อน่ะ มันคือคักแต่คนน่ะ แม่ออกเพิ่นก็นิ่งส่วงกันด้วยบาตร เป็นพวงหลวงปู่ บ่จักเต็มบาตร บ่จักห้อยศอก ก็ยังว่าหลวงตา บวชอยู่มันก็คิดฮอดหลาน คิดฮอดลูก บิณฑบาตมาก็เทให้ลูกให้หลานซะก่อน ยามงานจั่งซี้ก็กินอิ่มแล้วก็หุบให้มันเต็มบาตรคือเก่า บ่มีผู้ใดว่าพอแล้วใด องค์ใดก็บ่พอเด้ ว่าอิ่มแล้วล่ะ บ่หลับดอก บ่มีผู้ใดว่า มันก็คือกันหมด ก็ยังว่าคน บวชก็คนนะ บ่แม่นพระอิฐพระปูน เอาคนมาสมมุติไว้ มันก็เป็นจั่งซั้น มื้อนี้ก็บ่ได้เทศน์ แล้วก็จ่ม วันแม่คักๆ จ่มไปแนวใด จ่มนำหมู่เจ้าจ่มนั่นล่ะ ข้อยบ่ได้ลงไปฟังดอก แต่ว่าหูข้อยมันได้ยินอยู่ ให้พากันเบิ่งกันแหน่ บ่ว่าแต่ทำบุญหรือวันธรรมดาวันพระก็พากันเบิ่งกันแหน่ มีหยังก็ให้กินนำกันให้มันอิ่มซะก่อน เหลือจากครูบาแล้วก็แบ่งกันกิน บ่แม่นไปฮอดครัวแล้วหุบเอา หุบเอา หุบเต็มกะต่าแล้วก็มากินนำหมู่อยู่ โอ้ย สิว่าข้อยบ่เห็นอยู่ บ่ไปหัวหมดซ่างหลวงพ่อจ่ม บ่สิว่าอีกเด้อบาด ไปแล้วจ่มให้แต่เฮา ผู้ใดเฮ็ดผิดมันก็ถืกผู้นั้น หลวงปู่ใดเฮ็ดผิดก็ถืกหลวงปู่นั่น เพิ่นบ่เฮ็ดมันก็บ่ถืกเพิ่น ก็ยังว่าความผิดมัน เพิ่นบ่ได้จ่มให้ผู้ใดดอก ผู้ใดเฮ็ดมันก็ถืกผู้นั้น ก็แนวมันบ่ดี ก็ยัง แต่มีดี ถ้ามันดีก็แบ่งกันกิน กินเบิดแล้วมันเหลือเท่าใด ผู้สิเอาบ่เอาก็บ่ว่ากันต่อไป อันนี้เราหุบเสื่องไว้ซะก่อนจึงไปกิน แต่ว่าแต่ก่อนก็เคยเว้า พ่อใหญ่อยู่บ้านตลาด หลวงพ่อบ่อยู่ ก็เว้าแทนเพิ่นตั๊ว ยามมาฮอดครัว ลาวเลือกขนม ขนมใส่กระสอบกระสอบไว้ ขนมบิณฑบาต ลาวก็มาเลือกใส่กระสอบไว้ เอาไปเสื่องไว้บัด ทำท่าคือบ่ได้เฮ็ดหยังนี่ พวกแม่ออกมาก็ถาม มื้อนี้เพิ่นบิณฑบาตคือบ่ได้นี่ จั่งว่าหั่นติล่ะเพิ่น คือบ่มีขนมมื้อนี้เพิ่น คือมื้อคือหลายอยู่เพิ่น ข้อยมาก็เห็นส่ำนี้แหละเนาะ ยามแม่ออกเข้าไปทำวัตร ไปรับศีลถวายทาน ลาวบ่ไปเด้อบาด ลาวก็ฟ้าวเมือ ได้เต็มกระสอบแล้วก็เมือตั๊ว สิไปเอาส่ำใดได้ ข้อยก็ว่าตรงๆ ยิงโป้งเดียวให้มันหงายถ้วน บ่มาจักเทื่อบาดฮอด จนหนีจากกันก็บ่เห็นหน้ากันบาด พ่อใหญ่อย่ามาเฮ็ดจั่งซี้นะ ของบ่ทันได้ถวายครูบาจะไปหุบกินหุบเสื่องจั่งใดเดี๋ยวนี้ เว้ายิงตรงๆ แล้วก็หงายไปเลย บ่มาจักเทื่อบาด นั่นแหละเพิ่นว่า ไปบ่ ไปหัวมันดอก ครูบาว่าไว้ เพิ่น ครูบาด่าล่ะเพิ่น ก็เจ้าของไปเฮ็ดบ่ดี เพิ่นบอกเขาบ่ได้ จั่งซั้นตั๊ว เพิ่น หมู่เฮาก็พากันเบิ่งแหน่ เป็นศิษย์ สิเอาแต่หลวงปู่ซ่ามาอ้างบ่ได้เด้ ต้องเบิ่งแหน่ เป็นศิษย์เพิ่นก็เฮ็ดให้มันดี ไปอยู่ไสบ่อึดอยู่อึดกินดอก คันเฮ็ดดีน่ะ แล้วทุกคนก็เป็นพ่อเป็นแม่นั่นล่ะ สรุปเฮ็ดเอาความดีของเจ้าของ เห็นแนวใดมันดีแล้วเฮ็ดเอา เฮ็ดให้เป็นตัวอย่างของลูกของหลาน เขาก็สิเบิ่งพ่อเบิ่งแม่ อย่าไปซังพ่อซังแม่ มีหยังก็หาให้เพิ่น เลี้ยงเพิ่นให้เพิ่นอิ่มหนำสำราญ เฮาสิได้มานั่งอยู่นี่ก็ย้อนแม่ มีแต่แม่บ่มีพ่อก็บ่ได้มานั่งคือเก่า ก็จึงได้รับมรดกจากเพิ่นมา ทุกคนก็มีเบิด มันเฮ็ดแทนกันบ่ได้ เฮ็ดแทนกันได้มันก็บ่ยาก แล้วของไผของมัน เดี๋ยวรับพรทันทีล่ะนะ ลงไปดีนำสาธุเด้อ